আজকে আপনাইনতরে লইয়া আইছি একটা সেকেন্ড হ্যান্ড শোরুমো, যেটার নাম অইলো smart car Galaxy. ইখানো প্রচুর পরিমাণে সেকেন্ড হ্যান্ড গাড়ি আছে, যেগুলা আপনারা ক্যাশও নিতে পারবা এবং ফাইন্যান্সের মাধ্যমে নিতে পারবা। তো ইখানো প্রচুর পরিমাণে গাড়ি আছে, সব গাড়ি দেখানি পসিবল নায়। তো যতটুকু পসিবল অয় দেখানির, আপনাইনতরে আমরা দেখানির চেষ্টা করমু। আমরা আইছি সাবির ভাইর শোরুমো। আপনারা আমরার সাবির ভাইরে চিনইন, তাইন আমরার কয়েকটা নাটকো আছলা। তো তানোর শোরুমো। তো সর্বপ্রথম আমি বলেরো থাকি শুরু করমু। বলেরো এসইউভি, না নি? হ্যাঁ। ইটার মডেল কত বা ইটার দাম কত পড়ে? সবর আগে আমার ইফজাল ভাইরে স্মার্ট কার গ্যালাক্সির পক্ষ থাকিয়া, প্লাস আমার বরাক কণ্ঠর পুরা পরিবাররে স্মার্ট কার গ্যালাক্সির পক্ষ থাকিয়া আমরা আন্তরিক প্রীতি ও শুভেচ্ছা জ্ঞাপন করলাম। আজকে আইছইন, আপনারারে আমরা ইয়ে করছি, দাওয়াত করলাম যেন আমরা ভিডিওগুলা করবার লাগি। আমরার ইখানো হিউজ স্টক আইছে, শোরুমর ইয়ে অই গেছে, আপনার এই 1 বছর ইয়ে অই গেছে। পূর্ণ অইছে। 1 বছর ফুলফিল, ফার্স্ট আমরার ইয়ে অইলো, অ্যানিভার্সারি যেটারে কয়। আচ্ছা, আচ্ছা। যার লাগিয়া বহুতগুলা স্টক ঢুকি গেছে গাড়ির, ওগুলা আপনারা ইয়ে করেন, হাইলাইট করতা পারেন। মানে 1 বছর পূর্ণ অইছে হিসাবে। First anniversary showroom. First anniversary. First anniversary. Customer অকলর লাগি কুনু অফার আছে নি? কাস্টমার অকলর লাগি অফার, আমরার ফার্স্ট অ্যানিভার্সারির মাঝে অফার আছে তিনটা, যেটা অইলো প্রত্যেক গাড়ির লগে ফুল ট্যাঙ্কি তেল, ক্যাশব্যাক পাইবা আপনার 10,000, 10,000 টাকা প্রত্যেক গাড়িত অফ থাকবো স্পেশালি, প্লাস প্রত্যেক গাড়িরে একটা ফ্রি ইয়ে দেওয়া অইবো, সার্ভিসিং। প্রত্যেক গাড়িরে, যে গাড়ি বার অইবো ফার্স্ট একটা free servicing, Mobil, coolant, filter আমরা চেঞ্জ করি দিমু। তিনটা অফার পাইবা একলগে। অফার থাকবো টিল 30 জুলাই, 30 তারিখ পর্যন্ত এগু কন্টিনিউ থাকবো, অফার থাকবো। আচ্ছা, এই যে আপনারার সেকেন্ড হ্যান্ড মানে গাড়ি যেগুলা, হ্যাঁ, হ্যাঁ। এগুলাত কুনু মানে কেস আছে নি বা কুনু অ্যাক্সিডেন্টাল গাড়ি আছে নি বা কুনু মানে আছে না নি বিভিন্ন ধরনর সমস্যা, এগুলা কুনু সমস্যা থাকে নি? 1 নম্বর কথা অইলো কাগজর কলমর দিক দিয়া শোরুম থাকিয়া, যে কুনু শোরুম থাকি বিনা কাগজর কুনু গাড়ি সেল অয় না। প্রত্যেক শোরুমে কাগজ ইয়ে রাখে, ফলো আপ রাখে। 2 নম্বর কথা অইলো স্মার্ট কার গ্যালাক্সির একটাউ ইয়ে থাকে, first mission, quantity লাগে না, কোয়ালিটি লাগে। কোয়ালিটি। সুজা কথা, কোয়ান্টিটি না, 50টা গাড়ি রাখা আর 35টা গাড়ি খাটিতো না, 15টা গাড়ি খাটিতো, ও ধরনর গাড়ি থাকে না। স্মার্ট কার গ্যালাক্সির প্রত্যেকটা গাড়ি কাস্টমারর চয়েসেবল গাড়ি থাকবো। তো অ্যাক্সিডেন্টাল গাড়ি যদি কুনু কাস্টমারে আমরার অনো আইয়া শিওর করতে পারে যে ও গাড়িটা প্রুফ আছে অ্যাক্সিডেন্টাল, কাস্টমারে ফ্রি গাড়ি লইয়া যাইবো, আমি ভিডিওর মাঝে কইলাম। আচ্ছা। কুনু গাড়ি যদি থাকে অ্যাক্সিডেন্টাল গাড়ি, আমরার অনো পাইলে ফ্রিতে গাড়ি লইয়া যাইবা। বাকি কাস্টমারর উদ্দেশ্যে একটা কথা কইমু যে গাড়ি লওয়া না লওয়া পরর কথা, একবার আইন, আইয়া শোরুম ভিজিট করইন। একটা গাড়ি সবর ঘরো আইজকাইল লাগে। তো মানষে কিতা করে, ব্র্যান্ড নিউ গাড়ি কিনে না, পুরানা কিনলে কিছুটা পয়সা ইয়ে অই যায়, কমে পাইলায়, হ্যাঁ। তে যার লাগি পুরান গাড়ি কেনাত মানে দেখিয়া শুনিয়া কিনতে লাগে। আমরার কাছে ফ্রেশ গাড়ি সবসময় পাওয়া যাইবো। যে চিনরা মানুষ হেও আইলে ফ্রেশ পাইবো, যে চিনে না হেও আইলে ফ্রেশ গাড়ি পাইবো আমরার কাছে সবসময়। আচ্ছা, ফ্রেশ। ওই যে বলেরো যেটা, এটার মানে ইয়ে কত? ইটা পড়বো 2000 ইয়র মডেল, 21-র model Bolero, BS6, BS6 optional, ZLX যেটারে কয়, টপ মডেল। ইটার রান আছে 37,000, রেট রাখছি আমরা 8,50,000 টাকা। কেউ যদি চায় ক্যাশে লইতো, 8,50,000 টাকা থাকি কম বেশ করমু আমরা, হ্যাঁ, নেগোশিয়েবল অইবো। যদি চায় কেউ ইয়ে করতো, ফাইন্যান্স করতো, 2 লাখ টাকা দিলে ফাইন্যান্স করি দিলাইতাম। অ্যাকচুয়ালি বলেরো অইলো নেতা মন্ত্রীর গাড়ি। হ্যাঁ। তো ইটা মানে আমরা জেনারেল মানুষর পক্ষে ইটা গাড়ি কিনা সম্ভব না। তো যদিও কেউ কিনে, তবে আমার মানে মত অইছে একবার ইঞ্জিন উঞ্জিন ওটা দেখতাম, মানে কিলা পরিষ্কার বা কিছু পানি বা অয়েল কিছু লিক উক করে নি একবার ভিতরে। 100% ভাই, 100% দেখতাম। ভাইয়া দেখাইতা পারো। Look like new. একদম ব্র্যান্ড নিউ ইটা। ইটা seal pack, original seal pack সব জিনিস, ইঞ্জিন থাকি লইয়া কুনু নাট বল্টু কুনু লুজ নাই, সব অরিজিনাল। কুনু মানে বানায় রিপেয়ার কিচ্ছু নাই, অরিজিনাল পিওর মাল। আচ্ছা, আচ্ছা। ঠিকও খুব সুন্দর কিন্তু ভিতর। প্রত্যেকটা গাড়ি আমরার ও কন্ডিশনর থাকে। সব গাড়ি তো খুলিয়া দেখানি ইয়ে অইতো না, পসিবল নায়। প্রত্যেকটা গাড়ি সেম কন্ডিশনে পাইবা। না, না, গাড়ির ইঞ্জিনর মানে যেলা ভিতর সুন্দর, seat cover. Smart car গ্যালাক্সিত engine gearbox খোলা কুনু গাড়ি থাকে না, অ্যাক্সিডেন্টাল কুনু গাড়ি থাকে না। আমি আগেও কইছি, অখনো কই, অ্যাক্সিডেন্টাল গাড়ি smart car Galaxy accept করে না, না নিজে কিনে, না কাস্টমারদের প্রোভাইড করে, কুনু সময় না, নেভার। আমি ভিতরও দেখছি সুন্দর লাগছে, আর ভিতরে মানে ইঞ্জিনও দেখছি আমার সুন্দর লাগছে, দুই মানে ঠিক আছে। এখন নেক্সট ওটা দেখি। স্করপিও আছে আমরার কাছে 2018-র মডেল S10। আচ্ছা। যেটা রেট রাখা আছে আমরার 8,65,000 টাকা। গাড়ির কিলোমিটার আছে 57,000। অরিজিনাল পেইন্টর গাড়ি, একদম সলিড থাকি সলিড কন্ডিশন। আপনে ভিতর দেখতা পারইন, বাইর দেখতা পারইন। কত বছর অইছে? গাড়ি 2018-র গাড়ি, 8,65,000 টেকা রেট রাখা আছে। কেউ যদি চায় ইয়ে করতো, ফাইন্যান্স করতো, 2,50,000 টেকা দিলে ফাইন্যান্স করি দিমু। মানে কেউ যদি চায় 2.5 লাখ টেকা দিয়া স্করপিও নিয়া চলাইতে পারবো। আচ্ছা, ফাইন্যান্স করি। ইটাও কিন্তু আবার একটা শখর গাড়ি, স্করপিও। হ্যাঁ, হ্যাঁ। যেটা মানে অনেকের ক্ষেত্রে লইতে পারে না, কিন্তু smart car Galaxy একটা সুবিধা লইয়া আইছে যেন 2.5 লাখ টেকা দিলেও স্করপিও নিতে পারবো। স্করপিও নিতে পারবো যদি কাস্টমারর সিবিল প্রোফাইল ভালা থাকে। আজকে একটা বলেরো তাইন ডেলিভারি দিবা, তো ওনার আপনারা দেখতে পারছইন। তো আপনে লইছইন? আজকের বলেরো, জি, জি, ও কাস্টমার, ও দাদা, লইছি। তান কাছ থাকি ফিডব্যাক লইতা। ইখান থাকি আর গাড়ি নিছলা নি আপনে? না, নিছি না, অইলে মানে মানষর মাত কথা ভালা শুনছি, শুনিয়া দেখছি, তান খুব ব্যবহার ভালা অইছে, মোটামুটি আমরা কিনছি গাড়িটা। আচ্ছা। খুব ব্যবহার ভালা করছইন, মানে পরে আমরা গাড়ি এখান মনে করি মাত কথা করি কিনিলিছি, পয়সা উইসা দিলাইছি, আর মনে করিলাম আমরার তান তানর ব্যবহার আচার সারা ঠিক অইছে, অইন্য খানো ফাইন্যান্স করিয়া দিতা পারছইন না, তাইন তাইন করিয়া দিছইন, তান তানর মানে লিংক ভালা, সব সুবিধা দিছইন। আচ্ছা, আরো তো ভালা অইছে। মনে করো অন্যান্য শোরুম আছে। হয়। তে আপনে হিতা শোরুমো না গিয়া ইখানো কিতার লাগি আইলা? ওখানো ভালা পাইছি আমরা, অইন্য শোরুমো গেছলাম, গিয়া অইছে না, তার লাগি তান তানর অইছে, আমরার ভালা লাগছে মোটামুটি, তান তানর ব্যবহারও ভালা, আর মোটামুটি ডেলিভারি গাড়িটাও ভালা, তান তানর অইন্য কোনো অ্যাক্সিডেন্ট কোনো কিছু নাই গাড়ি, সব অরিজিনাল, ওয়ারেন্টিও পর্যন্ত দিবা, তেলও ফুল ট্যাঙ্কি লগে দিয়া দেইন, যেইন লইবা কাস্টমারে। ঠিক আছে, কংগ্রাচুলেশন, হ্যাঁ। মানে খুশি তান তানর উপরে আরি। আরো গাড়ি আছে বলেরো। সারা বলে, অনেক, অনেক কিতা করতাম, সব দেখাইতাম না, আমি তো ইতা বুঝবো, আর দেখানিত যদি লাগি, মানে সন্ধ্যা অইযাইবো। তো যতটুকু মানে শর্টলি আমরা দেখানির চেষ্টা করমু, থুড়া থুড়া সব গাড়ি দেখাইমু। আপনারা তান তানর অ্যাড্রেস অইলো, ই জাগার নাম? বেড়াজাল। নিলাম বাজার, বেড়াজাল। যদি করিমগঞ্জ থাকি কেউ আয়, তান তানর শুক্লাকান্দি বাজার ক্রস করিয়া 3 কিলোমিটার আইয়া আতর রাইট সাইড, ডাইন দিকে দেখবা smart car Galaxy. যদি কেউ ইয়ে থাকি আয়, আপনার পাথারকান্দি থাকি আয়, লালপুল বাজার ক্রস করিয়া 2 কিলোমিটার আইয়া লেফট সাইডে পড়ে smart car Galaxy. এরপরেও যদি কোনো কাস্টমারে চিনে না, প্রপার বাজারো আইয়া যদি ফোন করে, আমরার স্টাফে গিয়া তারারে আনবো জলদি। আচ্ছা, ঠিক আছে। যদি কেউ চিনে না। যদি না আপনারা আননোন কেউ থাকইন, নিলাম বাজার আইয়া কল দিবা, নিচে তান তানর কন্ট্যাক্ট নাম্বার আছে, আপনারা কল দিবা, তাইন নিলাম বাজার হোক বা যে কোনো এরিয়া থাকি হোক, আপনারে রিসিভ করিয়া তান তানর শোরুমো আইবা। তো আরো দেখাই আপনাইনতরে গাড়ি, যত গাড়ি অ্যাভেলেবল আছে, দুই একটা গাড়ি না দেখাইলে আরাম লাগতো না। আইন আপনারা আরো দেখাই। কাস্টমার ডিমান্ডের লাগি আরেকটা গাড়ি আমি দেখাইতাম পারি আমার ভাইরে, যে এখনকার সময় আমরার এই অঞ্চলের প্রায় মানুষ আইজল, মিজোরাম গাড়ি লইয়া ইয়ে মারের, ভাড়া মারের। তারার লাগি কিতা হয় যে হোয়াইট নাম্বার গাড়ি দিয়া ইয়ে অই যায় তোমার। আমরা স্মার্ট কার গ্যালাক্সিয়ে ফার্স্ট গাড়ি আনছে, যেটা অইলো ইয়ো গাড়ি, কমার্শিয়াল গাড়ি, আইন, কমার্শিয়াল গাড়িটা দেখতাম। ফার্স্ট কমার্শিয়াল গাড়ি আছে আমরার লগে মারুতি ইকো ভ্যান, যেটা ভাড়া মারার লাগি 1 নম্বর গাড়ি। কমার্শিয়াল গাড়ি ইয়ো permit, tourist permit আছে আসাম, মেঘালয়, মিজোরাম, তিনটা স্টেটর টুরিস্ট পারমিট। 2019-র গাড়ি, 47,000 রান করছে গাড়ির, রেট রাখছি আমরা 4,80,000 টেকা। কেউ যদি চায় ইয়ে করতো, ফাইন্যান্স করতো, 1.5 লাখ টেকা দিলে ফাইন্যান্স অই যিবো গাড়ি। এছাড়া আরো আছে মনে করো ইনিও। এসপ্রেসো যদি কেউর পছন্দ থাকে, এসপ্রেসো আছে পাঁচটা আমরার লগে। ভ্যান যদি লাগে, আইন, স্কুলর লাগি ভ্যান বা ইয়র লাগি আপনার বেকারি, ফার্মাসির লাগি ভ্যান, আজকাল খুব একটা ইয়র গাড়ি, কামাইয়া গাড়ি, যে ভ্যানটা কিনতে পাওয়া যায় না, ক্রাইসিস মার্কেটো। ভ্যান আমরার লগেও আছে স্টকো তিনটা ভ্যান। যদি কেউর মিডল ক্লাসর মাঝে ইয়ো লাগে আপনার মারুতি ইয়ো গাড়ি লাগে আপনার এল্টো গাড়ি, এল্টো গাড়ি আমরার কাছে আছে টোটাল ছয়টা গাড়ি BS6-এর। ইতাত মানে ডাউন পেমেন্ট কিলা কিতা? ডাউন পেমেন্ট এল্টোর মধ্যে যদি যাইন আপনে প্রত্যেকটা গাড়ি 1,80,000, 1,80,000 টেকা ফাইন্যান্স অইবো প্রত্যেকটা গাড়ি। যেগুলা গাড়ি আছে ধরুন BS6-র গাড়ি 3,40,000 টেকা থাকি শুরু এল্টো 800, আপনার 4,35,000 পর্যন্ত আছে এল্টো 800। আচ্ছা, এরপরে ওয়াগনারও আছে? ওয়েগেনার লাস্ট আইন। কেউরর যদি আপনার শর্ট বাজেট মানে ইয়ো লাগে, লো ডাউন পেমেন্ট, সব থেকে লো ডাউন পেমেন্টে গাড়ি আছে, যেটা অইলো আপনার গ্র্যান্ড আই10। গ্র্যান্ড আই10 গাড়ি আছে আপনার 2017-র গাড়ি, after market alloy wheel লাগাইল, স্পোর্টস মডেল। গাড়ির রেট রাখা অইছে 3,65,000 টেকা। শুধু 65,000 টেকা যদি কেউ দেয়, তে গাড়ি পাইলিবো ফাইন্যান্স করিয়া। শুধু 65,000 টেকা গাড়ি নিতে পারবো ফাইন্যান্স করিয়া। গাড়িটা একবার আপনে ভিউ দেখাইতে পারেন। তো একটা ইগনিস গাড়ি না নি, একটার মানে ডাউন পেমেন্ট কত দেওয়া লাগে? 2020-র গাড়ি, জেটা মডেল, ফার্স্ট ওনার, 37,000 রান, 4,95,000 টেকা, 1,25,000 টেকা দিলে ফাইন্যান্স অই যাইবো। আচ্ছা, একটা ওয়াগনার? আপনে আইন 20-র Wagon R ZXi plus গাড়ি, 5,65,000 টেকা গাড়ির দাম আছে, 1,35,000 টেকা দিলে ইয়ে অই যাইবো, ফাইন্যান্স অই যাইবো। আচ্ছা, এটাও same Wagon R? Wagon R 2017-র মডেল, রান করছে 42,000, 3,65,000 টেকা দাম, 1,25,000 টেকা দিলে ফাইন্যান্স অই যাইবো। একটা সুইফট। সুইফট 2000 ইয়র মডেল আপনার, 23-র মডেল, যেটা রান করছে অনলি 16,000। আচ্ছা। গাড়ির রেট আছে 6,55,000। যদি কেউ চায় ইয়ে করতো, ফাইন্যান্স করতো, 1,35,000 টাকা দিলে ফাইন্যান্স অই যিবো। আচ্ছা। বাকি সুইফট আরও আছে, সুইফট আরও আছে আমরার লগে তিনটা, ইকো ভ্যান তিনটা আছে, প্রত্যেকটা গাড়ি স্টকর মাঝে আছে, আলোক সব জাগা। ই জাগাটা অই গেছে শর্ট আমরার লাগিয়া, স্পেস কম, গাড়ি আমরার ইয়ো আছে, সেকেন্ড আছে জাগা বাজারর মধ্যে, সেকেন্ড ওয়ে করিয়া রাখা, পার্কিং আছে, অন্য পার্কিংর মাঝে গাড়ি রাখা আছে। ইটা কিতা? ইটা অইলো ইগনিস 2018-র মডেল, 4.5 লাখ টাকা দাম। 18? 18-র গাড়ি, 4.5 লাখ টাকা। ইটা push button start. Push button? Push button start গাড়ি। তো গাড়ির ইনডোর দেখা লাগবো, মানে এমনে ইএমআই কত দেওয়া লাগবো? ইটা আপনার 1 লাখ টাকা দিলে ফাইন্যান্স অই যিবো। 4.5 লাখ টাকা গাড়ির দাম, 1 লাখ টাকা দিলে ফাইন্যান্স করি দিলে। আচ্ছা, আচ্ছা। ডকুমেন্ট কিতা কিতা লাগবো? এমনে কেউ মনে করো গাড়ি নিতো, তার ডকুমেন্ট কিতা কিতা লাগবো? প্রপার ডকুমেন্ট দেখইন, আপনে যদি ক্যাশ টাকা দি গাড়ি লইন, শুধুমাত্র আধার card, pan card লাগে। নতুবা যদি ফাইন্যান্স করইন আপনে, ফাইন্যান্সর ক্ষেত্রে প্যান, আধার, ভোটার তো মাস্ট। মাস্ট। দ্বিতীয়ত আপনার বিজনেস প্রুফ একটা লাগবো, যদি কিচ্ছু থাকে না, তে ইয়ে লাগবো আপনার পঞ্চায়েত সার্টিফিকেট। যদি পঞ্চায়েত সার্টিফিকেটও নাই, কারেন্টর বিল লাগবো, আমরা ফাইন্যান্স করি দিলাম, কোনো অসুবিধা কোনো অসুবিধা নেই। কারেন্টর বিল দিয়েও ফাইন্যান্স করি দিই। ঠিক আছে। তো আমি আর আমরার নিয়ারেস্ট যেটা আছে location, four brothers restaurant, ভাইয়া একটু ভিউ দেখাইবা। বেড়াজাল four brothers restaurant, smart কার গ্যালাক্সির লগে আছে ফোর ব্রাদার্স। রাস্তা থাকি আপনে আইলে একদম ইয়র লগে, আপনার হাইওয়ে থাকি 5 metre distance showroom, লগে four brothers restaurant. ভিতরে কিন্তু তান তানোর বহুত কালেকশন আছে। যদি আপনাইন্তরে আমরা দেখানিত লাগি তে ভিডিও বেশ লম্বা অই যিবো, আর বেশ লম্বা অইলে নিশ্চয় আপনারার ভালা লাগতো নায়। ওটার লাগি আমরা শর্ট শর্ট দেখাইছি। আমি আপনাইন্তরে অনুরোধ করমু, আপনারা একবার আইবা স্মার্ট কার গ্যালাক্সিত আইয়া একবার ভিজিট করবা। গাড়ি লইন আর না লইন, একবার দেখবা গাড়ির যে কালেকশনগুলা বা তান তান মানে খুব, আমি সবটি গাড়ি দেখছি একদম ক্লিন, সুন্দর গাড়ি একদম, মানে সিট কভার কইন বা গাড়ির ইনডোর কইন বা আউটডোর কইন, সব কিছু মোটামুটি আমার খুব পছন্দ অইছে, খুব সুন্দর। তো ভিতরে আরও প্রচুর পরিমাণে গাড়ি আছে, আপনাইন্তরে ইটা আর দেখাইয়ার না। আমি সবরে আবার অনুরোধ করিয়ার আপনারা একবার আইবা, আইয়া ভিজিট করবা তান তানোর শোরুম। তো বর্তমানে আইছি এখন আমি তান তানোর অফিসো, আমি ওনারর গেছে লইয়া যাইয়ার শোরুমর, তাইন আপনাইন্তর বিষয়ে দুই চাইরটা কথা কইবা। কিতা কইবা, মানে আমরার ভিউয়ার্স অকলর উদ্দেশ্যে? ইফজাল ভাই, বইতা পারেন, বইন। না, না, ওই বইন। আপনি বইন, বইন, বইন। আমি আবারও আমার বরাক কণ্ঠর সব ফলোয়ার্স, ভিউয়ার্স আর আপনার সাবস্ক্রাইবার্স সবরে আমি স্মার্ট কার গ্যালাক্সি শোরুমর পক্ষ থাকিয়া আন্তরিক প্রীতি ও শুভেচ্ছা জানাইলাম। বিশেষ একটা ইয়ে আছে, অফার আছে 30 জুলাই অবধি। গাড়ি তো আজকেও কিনতা, কালকেও কিনতা, 5 মাস পরে কিনতা। গাড়ি কিনা বড় কথা নায়, আইয়া শোরুম ইয়ে করইন, ভিজিট করইন। যদি গাড়ির কিনার প্ল্যান থাকে, আপনারা 30 জুলাইর ভিতরে গাড়ি কিনইন, অফার টাইম আপনারা পাইলিতরা। প্লাস রিভিউ যেটা আছে, যেগুলা বালা বালা গাড়ি আইছে, গাড়ি হয়তো কোনো গাড়ি 15 দিনও ইয়ে অইতো নায়, রইতো নায়, কোনো গাড়ি 15 মিনিটও ইয়ে অই যাইবো, সেল অই যাইবো। কিতা কইছে? কোনো গাড়ি 15 মিনিটে সেল অইবো, কোনো গাড়ি 15 দিন রইতেও পারে। তো যদি খেয়াল থাকে ভিডিও দেখি আপনারা তাড়াতাড়ি 30 তারিখর আগে আইন, গাড়ি দেখইন, গাড়ি বুক করইন, মন পছন্দ গাড়ি পাইবা, লইয়া গাড়ি আগে গাড়ি ইয়ে করবা, আপনার ট্রায়াল করবা, টেস্ট ড্রাইভ করবা। যদি আপনার কাস্টমার ইয়ে থাকে, যারাও আইয়া গাড়ি দেখবো, আমরার ইকানো মেকানিক লইয়া আইন, টেকনিশিয়ান লইয়া আইন, ল্যাপটপ লইয়া আইন, কম্পিউটার লইয়া আইন, আনিয়া গাড়ি সব ধরনের টেস্ট করার পরে আপনে গাড়ি নিতা পারবা, অতটুকু গ্যারান্টি আমরা দিতে পারি। আর আমরার যোগাযোগর ফোন নাম্বার ইয়র মধ্যে থাকবো, স্ক্রিনর মধ্যে। আপনারা পারিতমান শক্তি সকাল 10টা থাকি লইয়া সন্ধ্যা 6টা অবধি ফোন করবা, এর বাইরে ফোন করা যাইবা না, প্রবলেমও কিছু ইয়ে অই যায়, স্টাফ কম থাকে।